สวัสดีคุณผู้ฟังครับ พ้อกับลุงดมลำปาว ในตำนานเล่าขาน เรื่องจริง เหตุการณ์ที่เกิดขึ้น นำมาเล่าออกอากาศให้คุณผู้ฟังได้ฟังกัน เรื่องอาถรรพ์ เรื่องวิญญาณ เรื่องสยองขวัญ อยู่หม่องนี้หม่องเดียวครับ ฝากคุณผู้ฟังกดติดตาม กดซับสไครบ์ กดแจ้งเตือน เป็นกำลังแรงใจให้กับผู้จัดครับ คุณผู้ฟังท่านใดที่มีเรื่องราวอยากจะให้ทางรายการของเฮานำออกอากาศ สามารถส่งเข้ามาร่วมสนุกกับทางรายการของเฮาได้ โดยส่งมาที่ udom.srr@gmail.com ลุงดมเป็นคนเล่า คุณฟังเป็นคนฟัง กับเรื่องราวที่เกิดขึ้นเหตุการณ์ปัจจุบันครับ พาคุณผู้ฟังมาฟังเรื่องทายาทไสยศาสตร์ เกี่ยวกับเรื่องราวที่เกิดขึ้น สมัยก่อนนี่เพิ่นถ่ายทอดวิชากันโดยที่บ่มีคอมพิวเตอร์ บ่มีสมุด บ่มีกระดาษเนาะ ที่บอกวิชาสิเรียนกันด้วยปากเปล่า ปากต่อปากเลยทีเดียว พอได้แล้วก็ยกคูยกขัน รับเอาตอนนั้นเลยนะครับ เพิ่นสิใช้ความจดจำเอา ก็เลยนำมาเว้ากับคุณผู้ฟังให้ได้ฟังกัน ในเรื่องที่เกิดขึ้นที่จังหวัดมหาสารคามครับ เรื่องนี้เป็นเรื่องจริงที่เกิดขึ้นอยู่ที่จังหวัดมหาสารคาม คุณพรเป็นคนเล่าครับ ว่าพ่อของพรนี่กับพี่น้อง มีพี่น้องด้วยกันนำกันสามคน มีผู้ชายสอง ผู้หญิงหนึ่ง พ่อของพรนี่เป็นคนโต เพิ่นว่าจั่งซี้ครับ เมื่อก่อนนี่ สมัยก่อนผู้ชายนี่แถวๆนั้น เขามักสินิยมแสวงหาของวิชาอาคม หรือว่าไสยศาสตร์ อาคมทางเวทมนต์คาถา เอาไว้ป้องกันเจ้าของ แล้วก็ป้องกันผู้บ่หวังดี เก็บไว้ปกป้องคนในครอบครัว รักษาเจ็บไข้ได้ป่วย เพิ่นว่าจั่งซี้ครับ คุณพรเล่าต่อว่าพ่อของพรนี่ออกสิห้าวๆ เป็นนักเลงท่าตีท่าต่อย ชกต่อย เป็นเรื่องธรรมดา เพิ่นว่าจั่งซี้ครับ แต่ละมื้อแต่ละเว็น บ่ว่าสิมีงานมีการอยู่หม่องใดนี่ พ่อของพรต้องเข้าไปร่วมอยู่เสมอๆ แล้วอีกอย่างหนึ่งพ่อของพรนี่เพิ่นว่า เวลามีงานมีการนี่ คนแถวๆบ้านมักมาเอิ้นเพิ่นไปเชือดงัวเชือดควาย ไปฆ่างัวฆ่าควาย เพื่อฉลองงานบุญ เพิ่นว่าจั่งซี้ครับ หลายคนก็หวังดี ฮักแพงของพ่อของพร เพิ่นว่าบางคนก็บ่หวังดี คิดที่ปองร้าย คิดที่ทำร้ายอยู่ตลอดเวลาครับ เรื่องราวเกิดขึ้นดำเนินต่อไปครับ เขาว่าพ่อของพรเนี่ยเป็นคนหนังเหนียว เพิ่นมีวิชาห้ามเลือดได้ อีกทั้งมีสาลิกาลิ้นทองอยู่กับตัวเพิ่น เพิ่นเล่าเรียนมา สมัยก่อนนี่เล่าเรียนนี่ ถ้าผู้ใดถือได้ถือว่าขลังนะครับ ถือว่าศักดิ์สิทธิ์ ผู้ใดรักษาได้ คลำได้ ปกปักรักษาสิ่งดีๆ เฮ็ดตามที่ครูบาอาจารย์แนะนำได้ ก็สิผลที่การเรียนมาก็สิสำลิดผลครับ เพิ่นเล่าต่อว่าผู้ใดที่หลงคารมของพ่อของพรนี่ บ่ว่าจะเป็นผู้สาว สาวแก่แม่หมายนี่สิหนีตามพ่อมาอยู่ตลอด รวมถึงแม่ของพรอยู่คนปัจจุบันครับ ว่าจั่งซี้ครับ เรื่องราวเดินต่อไปครับ อยู่กันได้มาบ่นานนักครับ พ่อของพรนี่ หลังจากที่แม่ของพรหนีตามพ่อมา อยู่กันบ่ได้โดน ก็มาทะเลาะวิวาท ทะเลาะตบต่อยกันโดยนิสัยนักเลง แม่ก็เลยทนความของนักเลงของพ่อบ่ไหว แม่ทนความเจ้าชู้ของพ่อบ่ไหว แม่ก็เลยแยกทางกับพ่อครับ ทั้งๆที่มีลูกนำกันสองคน คือตัวพรกับน้องชายของพรอีกคนหนึ่ง เพิ่นว่าจั่งซี้ครับ จนมาฮอดคุมื้อนี้ครับ พ่อของพรก็ได้ตายไป เขาได้ขี่มอเตอร์ไซค์แหกโค้ง ตกขี้โคลนทั้งๆที่ขี้โคลนก็บ่ได้ลึกครับ น้ำก็บ่มี เขาตายโดยแบบเอาหัวเสียบใส่ขี้โคลน ตายโดยที่บ่มีคนเห็นครับ เรื่องราวเป็นที่สยองขวัญ เขาว่าเพิ่นโดนเล่นงาน โดนใส่ของ เขาว่าจั่งซี้ครับ ไทบ้านหรือว่าพ่อของพรนี่ ลาวถูกใส่ของ เพราะว่าบางคนก็ฮัก บางคนก็อิจฉา บางคนก็เห็นลาวไปมีเรื่องมีราว อาจสิเป็นคู่อริของลาวก็ได้ครับ แต่เขาบอกว่าคนที่ตายแบบนี้บ่ได้ตายแบบธรรมดา ก็เลยเอาศพคนที่บอกว่าตายโหงเนี่ยต้องฝังเท่านั้น เป็นความเชื่อว่าคนตายโหงต้องฝัง บ่ต้องไปเผา คนใกล้ชิดของพรนี่เพิ่นว่า เพิ่นเล่าต่อวิชาที่พ่อของพรที่เรียนมาเนี่ย ตายไปแล้วบ่ได้ถ่ายทอดให้ผู้ใด บ่มีผู้ใดสืบทอดต่อ แต่ก็มีบางคนเห็นว่าน้องชายของพ่อของพรนั่นล่ะ คือผู้ที่สืบทอดวิชาอาคมทางไสยศาสตร์กับพ่อพร เอ้า แล้วคนตายไปแล้วเฮ็ดจั่งใดล่ะ คุณพรเล่าว่าก่อนฝังศพน้องชายของพ่อนี่ ไทบ้านได้เปิดโลงศพของพ่อออก แล้วเห็นน้องชายของพ่อนี่ก้มหน้าลงไป เอาปากไปคาบอิหยังจักอย่างหนึ่งอยู่กับศพของพ่อ ออกจากปากพ่อ เพิ่นว่าจั่งซี้ครับ พ่อนี่ได้ยืนเบิ่งอยู่ห่างๆ แต่ก็มองบ่ทันว่ามันคืออิหยัง เป็นอิหยัง มันเป็นเรื่องที่แปลกประหลาดครับ จากมื้อนั้นบ่ดนครับ ชีวิตของน้องชายของพ่อพรนี่ก็ดีขึ้น เปลี่ยนไปจากคนที่ยากจนบ่มีหยังจักอย่าง กลับกลายเป็นคนมั่งมีเงินทอง ค้าขายดี ร่ำรวยผิดหูผิดตา เพิ่นว่าจั่งซี้ครับ คุณพรเชื่อว่าเป็นของดีที่น้องชายของพ่อนี่รับมาจากพ่อของพร เฮ็ดให้เพิ่นได้ร่ำรวยค้าขายดี อาจจะเป็นสาลิกาลิ้นทอง เพราะว่าเพิ่นทำงานเกี่ยวกับการค้าขาย เพิ่นก็เลยมั่งมีเงินทองขึ้นอย่างทันตาครับ อย่างที่น้องชายของพ่อของพรนี่คาบเอาออกจากปาก อันนั้นก็เป็นเรื่องที่ปริศนา ต้องไปดูกันต่อไป ต้องไปถามคนเก่าคนแก่ คนพี่น้องอยู่ทางบ้านครับ ว่าเพิ่นสืบทอดวิชากัน ถ่ายทอดวิชาทางไสยศาสตร์กันแบบใด ด้วยวิธีรับของออกจากศพอาจารย์หรือผู้เฒ่าผู้แก่ เพิ่นว่าจั่งซี้ครับ คุณพรเล่าต่อว่าเรื่องมันบ่จบอยู่แค่นั้น แค่ที่เอาศพของพ่อไปเผาไปฝัง แล้วก็น้องชายของพ่อรับของ โดยที่บ่มีไผฮู้ว่าเพิ่นรับด้วยวิธีใดครับ พอครบ 100 มื้อของพ่อ เพิ่นก็เลยขุดศพของพ่อนี่ไปเผาตามประเพณีครับ พอไปเผาแล้ว ก็เผาทั้งหมด กระดูกกระเดิกเผาเบิด เหลือแต่กะโหลกศีรษะ เหลือกะโหลกหัวนั่นเอง ก็บ่ได้ไหม้ตรงหน้าผากเพิ่นนะครับ น้องพรว่าจั่งซี้ เล่าให้ฟังครับ ตรงหน้าผากเพิ่นเหมือนมีอิหยังจักอย่างหนึ่งที่ไว้ปกป้อง จนคนในงานศพพากันขนลุกว่า เอ๊ะ เกิดอิหยังขึ้น เผาบ่ไหม้ตรงกะโหลกศีรษะ เป็นแผ่นสี่เหลี่ยม เป็นสี่เหลี่ยมตรงหน้าผาก ตรงกะโหลกศีรษะเพิ่น คุณพรเล่าต่อว่า มันคืออิหยังจักอย่างหนึ่งแหละ คอยปกปักรักษาปกป้องเพิ่น จนเห็นแบบเป็นรูปสี่เหลี่ยมตรงหน้าผากเพิ่นที่เผาบ่ไหม้ คุณพรเล่าว่ามื้อนั้น เล่าโดยน้ำเสียงที่สั่นเครือ บอกว่าเรื่องนี้พรจำได้จนฮอดมื้อตาย นั่นก็เป็นความเชื่อครับ ทางไสยศาสตร์ เป็นการถ่ายทอดวิชาอาคมกับคนที่ตายไปแล้ว กับคนที่ยังอยู่ครับ บ่แม่นไผสิได้ของจากพ่อง่ายๆ เพิ่นว่าจั่งซี้ครับ นอกจากคนที่ร่ำเรียนมาหรือว่าถ่ายทอดเป็นทายาทเท่านั้น เขาว่าจั่งซี้ ผู้ใดที่โดนเพิ่นเลือก นั่นก็คือสายเลือดดีเอ็นเอของพ่อนั่นเอง เรื่องนี้เกิดขึ้นจริงที่จังหวัดมหาสารคามครับ ขอบคุณห้องบันทึกเสียงรถทัวร์เรคคอร์ด เล่าโดยลุงดมลำปาว ขอบคุณคุณผู้ฟังทุกท่านที่กดติดตามภาพและบทจาก AI มื้อนี้ลาคุณผู้ฟังไปก่อน เจอกันคลิปหน้า สวัสดีครับ